ފެހި ގާނޫނުއަސާސީން ތަސައްވަރުކުރި މިނިވަން ޖުޑިޝަރީ ހޯދުމަށް ރައީސަށް ރައްޔިތުންގެ މަޖިލީހުން ފަނޑިޔާރުގެއަށް ނުފޫޒު ފޯރުވުމުގެ ދޮރުތައް ބަންދުކުރަން އެދޭ ރާއްޖެ ކެމްޕޭން ހަރަކާތުން ގޮވާލައިފި. އެދޭ ރާއްޖެ ކެމްޕޭނުގެ ބޭނުމަކީ ރާއްޖޭގެ ހިންގުމުގެ ނިޒާމް އިސްލާހީ މަގަށް އެޅުވުމަށްޓަކާ، ރައްޔިތުންނާ މަދަނީ މުޖްތަމަޢާ، ކައުންސިލްތަކާ، މީޑިއާތަކާ، ސިޔާސީ ޕާޓީތަކާ، ޒުވާނުން ހިމެނޭހެން ދައުލަތުގެ ހިންގުންތެރިންގެ މެދުގަ ބަހުސް އުފައްދާ އިސްލާހީ ހަރަކާތަށް މަގުކޮށުން. އެދޭ ރާއްޖެ ޓީމުން ގަބޫލުކުރާ ގޮތުގަ ވެރިކަން ހިންގުމުގެ އޮނިގަނޑުގެ އެންމެ މަތީގަ އަބަދުވެސް ތިބެންޖެހޭ ބަޔަކީ ރައްޔިތުން. އެހެންކަމުން ގާނޫނު އަސާސީއަށް ބަދަލު ގެނައުމަށް އެދޭ ރާއްޖެ ކަރުދާހުގަ އޮތް އެންމެ ފުރަތަމަ ހުށައެޅުމަކީ ރައްޔިތުންގެ ބާރު. އެދޭ ރާއްޖެ ކަރުދާހުން ބުނާގޮތުން އަދުލު އިންސާފް ގާއިމްވެފަ އޮތުމަކީ ގައުމެއްގެ އިޖްތިމާޢީ، އިޤްތިޞާދީ އަދި ސިޔާސީ އަމަންއަމާންކަމާ ސީދާ ގުޅިފަވާ ކަމެއް. ނަމަވެސް ފެހި ގާނޫނުއަސާސީން ތަސައްވަރުކުރި ފަނޑިޔާރުގެ ނުލިބި، ސަރުކާރުތަކުން މަޖިލީހާ މިނިވަން މުއައްސަސާތަކާ އަދި ވަކިން ހާއްސަކޮށް ޖުޑީޝަލް ސާވިސް ކޮމިޝަން މެދުވެރިކޮށް ފަނޑިޔާރުގެއަށް ސިޔާސީ ނުފޫޒު ވައްދާކަމުގެ ޝަކުވާ ރައްޔިތުން އަންނަނީ ކުރަމުން. އަދި ހަމަ އެހެންމެ ހިނގަމުން މިދާ ސަރުކާރާ ނިމިގެންދިޔަ ސަރުކާރުތަކުގެ ވައުދުތަކުގެ ތެރޭގަ އަދުލު އިންސާފް ގާއިމްކުރުމުގެ މަޤްޞަދުގަ ފަނޑިޔާރުގެ މިނިވަންކުރުމަށް ޖުޑީޝަލް ސާވިސް ކޮމިޝަން ސިޔާސީ ނުފޫޒުން ސަލާމަތްކުރަން އެކި ފޯމިއުލާ ހުށައެޅި ނަމަވެސް، އެ ވައުދުތައް ފުއްދާ ޖޭއެސްސީ މިނިވަންކުރުމަށް އެއްވެސް މަސައްކަތެއް ކުރިތަނެއް ނުވަތަ ކުރާ ތަނެއް ނުފެންނަ ކަމަށް އެދޭ ރާއްޖެ ޓީމުން ގަބޫލުކުރޭ. މިހެން ވުމަށް މެދުވެރިވާ އެންމެ ބޮޑު އެއް ސަބަބަކީ ސިޔާސީންގެ ހީލަތްތެރި ދަލުގަ ޖުޑިޝަރީ ޖެއްސުން. އަދި ސިޔާސީން އެދޭ ގޮތަށް ޖުޑިޝަރީ އަނބުރާލުމަށް ގެންގުޅޭ ސިއްރު އެޖެންޑާގެ ސަބަބުން މިއަދު ރާއްޖޭގެ ފަނޑިޔާރުގެއަށް ދިވެހިން ކުރާ އިތުބާރު ވަނީ ގެއްލިފަ. މިކަމުގެ ހައްލަކަށް އަދުލުވެރި މިނިވަން ފަނޑިޔާރުގެއެއް ގާއިމްކޮށް، ފަނޑިޔާރުގެ އަލުން ތަރުތީބުކުރަން އެދޭ ރާއްޖެ ޓީމުން ވަނީ ހުށައެޅުންތަކެއް ހުށައަޅާފަ. މިގޮތުން ފަނޑިޔާރުގެ އިސްލާހުކުރުމަށް އެދޭ ރާއްޖެ ކަރުދާހުން ހުށައަޅާފައިވާ ފުރަތަމަ ހުށައެޅުމުގަ ވާގޮތުން، ފަނޑިޔާރުންނަށް މަގާމުތަކަށް އާދެވޭނެ ގޮތްތަކާ، މަގާމު ކުރިއެރުން ވެސް ލިބޭނެ ގޮތްތައް ދުރާލާ އެނގޭނެ ގޮތްތަކެއް ކަނޑައެޅުން ވަނީ ހިމަނާފަ. އަދި ޖުޑީޝަލް ސާވިސް ކޮމިޝަން ސިޔާސީ ނުފޫޒުން ބޭރުކުރުމަށް ކޮމިޝަން އެކުލެވިގެންވާ ގޮތް ބަދަލުކުރުމަށް ވަނީ ހުށައަޅާފަ. މިގޮތުން ރައީސުލްޖުމްހޫރިއްޔާއަށާ މަޖިލީހަށް ފަނޑިޔާރުގެއަށް ނުފޫޒު ފޯރުވުމުގެ ދޮރުތައް ބަންދުކުރަން ވަނީ ގޮވާލާފަ. ދެވަނަ ކަރުދާހުގައި އޮތް ކަމަކީ، ކޯޓުން ބެލި މައްސަލައަކުން މީހަކު ނުވަތަ ބަޔަކު ގާނޫނުއަސާސީއާ ހިލާފުވި ކަމަށް ފަނޑިޔާރުންނަށް ފާހަގަވެއްޖެ ނަމަ، އެ މައްސަލަ ބާވަތުން ބަންޑާރަ ނާއިބު ނުވަތަ ޕްރޮސިކިއުޓަރ ޖެނެރަލް އެކަމާ ގުޅޭ ގޮތުން ގާނޫނީ ފިޔަވަޅު އެޅުން. ތިންވަނަ ކަމަކަށް ކޮމިޝަނަރ އޮފް ޕޮލިސްއަކީ އިންތިހާބު ކުރާ މަގާމަކަށް ހެދުމަށް އެދޭ ރާއްޖެ ކަރުދާހުގަ ވަނީ ހުށައަޅާފަ. މިކަންކަން މިމަގުން ތަރުތީބުވެއްޖެ ނަމަ، އެދޭ ރާއްޖެ ޓީމުން ގަބޫލުކުރާ ނަތީޖާއަކީ، ފަނޑިޔާރުގެ ނުފޫޒުން މިނިވަންވެ، ގައުމުގަ ސިޔާސީ، އިޖްތިމާޢީ އަދި އިޤްތިޞާދީ އަދުލު ގާއިމް ކުރެވި، ސަރުކާރު ހިންގާ ތިބޭ ފަރާތްތަކަށް ގާނޫނު އަސާސީގެ ނިޒާމް ކިލަނބުކުރުމުގެ ދޮރުތައް ބަންދުވެގެން ދިޔުން. މިކަމުގެ ސަބަބުން އިޖްތިމާޢީ އަދުލު ގާއިމްކުރުމުގެ މަގު ފަހިވެގެން ދާނެ ކަމަށް އެދޭ ރާއްޖެ ޓީމުން ގަބޫލުކުރޭ. އެހެންކަމުން ރައްޔިތުންގެ އިތުބާރު މިހާރު ގެއްލިފައިވާ ފަނޑިޔާރުގެތަކަށް އަދި ފަނޑިޔާރުންނަށް ސިޔާސީ ނުފޫޒުގެ ދޮރާށިން ނިކުމެ، މިނިވަންކަމާއެކު މަސައްކަތްކުރުމުގެ ފުރުސަތު އަލުން އަނބުރާ ހޯދުމަށް ގާނޫނު އަސާސީއަށް މި އިސްލާހު މިހިނދުން މިހިނދަށް ގެނައުމަށް އެދޭ ރާއްޖެ ޓީމުން ވަނީ ގޮވާލާފަ. މިކަންކަމަކީ އިލްމީ އަދި ފަންނީ ޤައުމީ ބަހުސްތަކުން ހައްލު ހޯދޭނެ ކަންތައްތަކަށް ވާތީވެ، މި ހަރަކާތްތައް ދިވެހި އެންމެހާ ރައްޔިތުންނަށާ، ސަރުކާރަށާ، ސިޔާސީ ޕާޓީތަކަށާ، ލޯކަލް ކައުންސިލްތަކަށާ، މީޑިއާ، މަދަނީ ޖަމިއްޔާތައް ހިމެނޭހެން ރާއްޖޭގެ ހުރިހާ ޒުވާނުންގެ ހިޔާލާ މަޝްވަރާއަށް އެދޭ ރާއްޖެ ޓީމުން ވަނީ ގޮވާލާފަ. އެދޭ ރާއްޖެ ކަރުދާހަށް ހިޔާލު ފޮނުއްވުމަށް ideas@ederaajje.mv ހިޔާރު ކުރައްވާ.